สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เป็นของวันที่ 17 แล้วก็แนวทางใหม่เนาะค่ะ นี่จะเป็นประวัติของเจ๊ปากแดงค่ะ วันที่ 17 เนาะ ประวัติของเจ๊ปากแดง มื้อนี้ก็จะวางใหม่ในวันที่ 19 เนาะค่ะ วันที่ 19 ของเจ๊ปากแดงค่ะ มาเบิ่งประวัติเพิ่นจักหน่อยพี่น้อง เข้าไปศูนย์สองงวดค่ะ เจ๊ตาให้เบิ่งสองงวด นี่เป็นวันที่ 17 ค่ะ 09930 เข้าไปสามตัวเดียวค่ะ บ่หลุดวิ่งรูดเนาะค่ะ ของเจ๊ปากแดง เจ๊ปากแดงสองตัวบ่เข้าบ่มา ขอโทษขออภัยแทนเจ๊ปากแดงเนาะค่ะ ขออภัยเอฟซีแทนเพิ่นเนาะ ขออภัยหลายๆ เข้าไปแต่สามตัวเดียววิ่งรูดเนาะค่ะ ของเจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แนวทางใหม่เพิ่นมาแล้วเนาะค่ะ แนวทางใหม่ของเพิ่น เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง มีเข้ามีหลุด เป็นเพียงแนวทาง เอฟซีเจ๊ปากแดง ไผจะตามใหม่กับเพิ่นก็เตรียมแคปหน้าจอไปวันศุกร์เนาะค่ะ เป็นวันศุกร์ที่ 19 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออก เอฟซีเจ๊ปากแดงเนาะค่ะ เอามาตามต่อไปใหม่ เจ๊ปากแดง วิ่งรูดค่ะ เพิ่นให้มา 1 กับ 8 สองตัวสี่หางค่ะ สองตัวสี่หาง 1817 1817 83 84 เบิ้ลค่ะ 1188 สามตัวค่ะ 818 117 184 วิ่งรูด 1 8 เด่นท่อกันค่ะ เอฟซี เด่นเท่ากันทั้งสองตัวเนาะค่ะ วงกลมให้ทั้ง 1 ทั้ง 8 เนาะ เน้นค่ะ สองหางสองตัว 18 กับ 84 ค่ะ 18 กับ 84 สามตัวค่ะ 184 แคปหน้าจอไว้ค่ะ เราไปต่อกับเจ๊ปากแดงเนาะ ไผจะไปต่อกับเพิ่น แคปหน้าจอเนาะค่ะ เจ๊ปากแดง แคปหน้าจอเราไปต่อค่ะ ไปต่อเป็นของใคร ล็อกเทียนทะเล ล็อกเทียนทะเลนี่ เป็นจังใดน้อ ล็อกเทียนทะเลเจ้า เป็นจังใดเนาะค่ะ ล็อกเทียนทะเล 09930 เนาะค่ะ วันที่ 17 ล็อกเทียนทะเล หลุดไปเนาะค่ะ หลุดสองงวดแล้วเด้อค่ะพี่น้อง เจ๊ตาให้เบิ่งสองงวดนะ เพื่อบ่เป็นการเสียเวลาของพี่น้องหลายเนาะ สองงวด ล็อกเทียนทะเลลาวพัฒนา นี่แนวทางใหม่เพิ่น วันที่ 19 เพิ่นให้มาแล้วค่ะ ขอโทษขออภัยเอฟซีแทนล็อกเทียนทะเลเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าเนาะ เดินเด้อ ล็อกเทียนทะเลวันที่ 19 ไปเด้อ ล็อกเทียนทะเล สองตัวสามตัว มาเด้อค่ะ มาเด้อ มาเด้อ หลายงวดแล้วเนาะ เอฟซีว่าจั่งใด ขอโทษขออภัยเนาะค่ะ เอฟซีเพิ่นก็ดีดีดอก เป็นกำลังใจให้คือเก่าหั่นล่ะ เข้าหลุดก็ได้เจ๊ตาว่าซั่น เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะพี่น้อง ก็เป็นเพียงแนวทางเนาะ ล็อกเทียนทะเลลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 2 สองตัวค่ะ สองตัวสี่หาง 4244 28 27 วิ่งรูดค่ะ 4 กับ 2 วิ่งรูด 4 กับ 2 นะ เน้นสองตัวเนาะ เบิ้ลค่ะ 44 22 สามตัวค่ะ สามตัวสองหาง 428 สามหาง 428 244 272 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 4 กับ 2 เน้น 44 กับ 28 สามตัวหนึ่งหางค่ะ ล็อกเทียน สามตัวหนึ่งหาง สามตัวหนึ่งหางค่ะ 428 428 ค่ะ เอฟซีชอบกะจัด ขัดกะผ่านเนาะค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ กราบขอบพระคุณหลายๆ ไผชอบก็จัดไปเนาะค่ะ ชอบก็จัด เอฟซีเทียนทะเล ไปวันที่ 19 ค่ะ เป็นวันศุกร์ เป็นวันศุกร์วันที่ 19 เนาะค่ะ ลาวพัฒนาออก แคปหน้าจอแล้วมาไปต่อค่ะ ไปต่อเป็นของใคร อ.เพชรค่ะ อ.เพชร 09930 อ.เพชร วันที่ 17 เข้าไปสามตัวเดียวเนาะค่ะ เข้าไปวิ่งรูด วิ่งรูดสองตัวมาหนึ่งตัวค่ะ ของ อ.เพชร สองตัวมาหนึ่งตัว วันที่ 15 หลุดค่ะ ครับ ขอโทษขออภัยเอฟซีเนาะค่ะ สองตัวเพิ่นก็บ่เดินเนาะ อ.เพชร เพิ่นบ่เดินบ่เข้าเนาะ มาไปใหม่ไปต่อค่ะ เป็นวันศุกร์ อ.เพชร กราบขอโทษขออภัยแทนเพิ่น กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงค่ะ แล้วก็ขอบคุณเอฟซีหลายๆ เด้อค่ะ ที่เข้ามารับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาเนาะ มาเป็นกำลังใจให้เจ๊ตา แนวทางของหลายๆ เซียนก็มีหลุดเนาะค่ะ มีเข้ามีหลุด อันตามที่สังเกตเบิ่งเนาะพี่น้อง คันนั้นเลขเบิ้ลมานี่ หลายๆ เซียนจะหลุดหลายเนาะ ตามที่เบิ่งมา เอฟซีว่าบ่ 99 เนาะ อันของวันที่ 17 หลุดหลายค่ะ หลุดหลายอยู่ ส่วนมากก็จะเข้าแต่วิ่งรูดเนาะ ตามที่เจ๊ตาสังเกตมา ถ้าเลขเบิ้ลนี่ หลายๆ เซียนนี่หลุดหลาย ถ้าเลขเบิ้ล อะไรก็เกิดขึ้นได้คือว่าล่ะค่ะ เอา เฮามาไปต่อกับ อ.เพชรค่ะ วันศุกร์นี่ก็ระวังเบิ้ลคือกัน ตะกี้เจ๊ตาหังว่าอยู่เนาะ ที่ผ่านมา ระวังเบิ้ลเด้อว่าติ วิ่งรูดค่ะ 3 กับ 7 37 38 74 72 ค่ะ เบิ้ล 33 กับ 77 สามตัวสามหางค่ะ 372 738 338 ค่ะ วิ่งรูดค่ะ วิ่งรูด วิ่งรูด 3 กับ 7 เน้นสองตัวค่ะ 38 กับ 72 นี่ล่ะค่ะพี่น้อง เบิ้ลวันศุกร์พร้อมเนาะ วันศุกร์เบิ้ล 33 77 สามตัวค่ะ สามตัวหางเดียวค่ะ เพิ่นเน้นให้ อ.เพชร 738 ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ อ.เพชร กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็เอฟซีผู้เพิ่นเข้ามา เอฟซีใหม่ค่ะ ถ้าเพิ่งผ่านเข้ามาเห็นคลิปนี้เนาะ เพิ่งเข้ามาเห็นเป็นครั้งแรก บ่ทันกดติดตามก็กดติดตามไว้ค่ะ คันชอบ ถ้าชอบก็จัดกดติดตาม แล้วก็กดกระดิ่งแจ้งเตือนไว้พร้อมเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวย กดกระดิ่งแจ้งเตือนไว้พร้อมค่ะ ถ้าชอบ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ทางช่องเจ๊ตา คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ เป็นวันศุกร์ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง ดูแลสุขภาพกันเนาะพี่น้อง มื้อเช้านี่ก็ลมหนาวมาอีกแล้วเด้อค่ะพี่น้อง อากาศก็เปลี่ยนแปลงไปเนาะ สุขภาพย่อมมาก่อนเสมอเนาะค่ะ ดูแลสุขภาพกัน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ